ี้ผมชวนคุณผู้ชมมาเที่ยวเทศกาลอาหารจากเปรูนะครับ Mucho Gusto Peruvian Fest Mucho Gusto เนี่ยก็คือ Very Yummy นะครับPotato and criolla, so the flavor is a bit sour, a bit spicy, it's crunchy, soft, so it's amazing. Picarones is the more popular street food dessert in Peru. So why? Because it's having a little bit of sweet potato, pumpkin, it's a donut, but in the Peruvian way. So we deep fry, we put a little bit sugar cane, we mix like a brown sugar, sugar cane and white sugar to make like a, for 6 hours one sauce, we deep in with the picarones. And ceviche is a dish, it's a plate that is number one in Peru. It's a very fresh.Spicy sour dish. No? It's amazing for hangover, for sure. But for summer with a beer, I think it's very refreshing. It's light. No? The key, fresh. No? We have the ocean, the Pacific Ocean, so we need to enjoy the ocean as the best we can. Right? A very colorful dish. It's calling arroz con pato. Pato means duck, arroz is rice. Lexi is the international version of chicken and rice, but in this way is the Peruvian way. The one is a rice flavored with chicken stock and coriander flavor. Then it's having, in this case, two ways to cook the duck. It's a duck magret and confit, and it's served with a little bit of Peruvian chili sauce that is gonna make the combination and marination properly between all these components of the dish. Tamal. The tamal is the dish of Peru, traditional in the coast of Peru north and through the Peru. It's the ingredients are corn, pork, chili, onion, garlic. The topping is papur, fortified onion, the topping, coriander. Onion, garlic, chili, yellow chili, yellow chili. Passion is colors, is flavors, is textures, and is a lot influence. This is Peruvian food for me. And you're presenting one but two dishes. Yes, for sure. This is scallops Nikkei. This is a fusion, Japanese and Peruvian food. For that, the name is Nikkei. I create this plate for my menu in Nómada Joaquín and Nómada Bangkok. And this is a traditional dish. It's Peruvian. The name is causa. Causa de pollo. It's like a salad, chicken salad with potato. And this we make one is smash potato and mix with lime oil, yellow chili paste. And so for that, this is the colors. It's an appetizer. No, the name is pulpa al olivo. It's a combination to the style, the food, the Japanese and Peruvian. No, the Japanese because it's the cutting the octopus. No, it's a Japanese style. And the olive salt is a olive with some another Peruvian ingredient. No, so it's a very good, very fresh, and very delicious. And the dessert is one emblematic dessert from Peru, no, because part of the name, no, is the capital name of my country. You know, the suspiro a la limeña,
know. So the suspiro a la limeña is a nostalgic dessert when the somebody eating in a different parts of the world or in the Peruvian too. So it's very delicious. เชฟทั้ง7คนนั้นอยู่ที่ดุสิต D2 3ย่านถึงวันอาทิตย์นี้เท่านั้นนะครับอย่าลืมแวะมาชิมอาหารเปรูกันนะครับสวัสดีค่ะพี่วีสวัสดีครับน้องโก้ทุกทีมและผู้ชมยามเช้าคุณเจ้าพระยาไปด้วยกันไหมครับดุสิต D2 3ย่านหน้าฝนค่ะครับไปเรายังพอมีเวลาเหลืออยู่นะครับเดี๋ยวพาไปดูน็อกกูดามครับถ้ายังจำกันได้เนี่ยเมื่อ5ปีที่แล้ว15เมษายนไฟไหม้หนักเลยนะครับเมื่อปี2562วันที่7ธันวาคมนี้เปิดให้พับลิกได้เข้าไปเยี่ยมชมกันอีกรอบหนึ่งแล้วนะครับแต่ว่าวันนี้มาครงเนี่ยก็จะเข้าไปเยี่ยมชมไปตรวจความเรียบร้อยนะครับมหาวิหารนอตเทรดามจะกลับมาเปิดให้ได้เข้าชมอีกครั้งหนึ่งในวันที่7ธันวาคมหลังจากที่ปิดซ่อมบำรุงมานานกว่า5ปีครึ่งนะครับวันนี้เอมานูเอลมาครงกับบริดจิตภรรยาและโลรองอัลริชซึ่งเป็นอาร์ชบิชอปแห่งปารีสจะเดินทางไปเยือนและถ่ายทอดภาพภายในมหาวิหารให้ประชาชนได้เห็นเป็นครั้งแรกในรอบกว่า5ปีก่อนที่นอตเทรดามจะเปิดอย่างเป็นทางการในวันที่7ธันวาคมนี้นะครับซึ่งก็ใช้งบประมาณในการบูรณะกันไปเนี่ย 25,000 กว่าล้านบาทเลยนะครับรวมถึงหลังไม้ขนาดใหญ่ซึ่งมาแทนโครงสร้างจากยุคกลางที่ถูกไฟเผาทำลายจนวอดก่อนที่จะมีการกล่าวปราศัยขอบคุณบรรดาเจ้าหน้าที่กับนายช่างที่มาร่วมบูรณะมากกว่า 1,300 คนด้วยนะครับซึ่งก็ถือเป็นแชปเตอร์ใหม่ครับบทใหม่ของนอตเทรดามที่มีอายุเก่าแก่กว่า860ปีแห่งนี้นะครับซึ่งก็เป็นสักขีพยานเหตุการณ์สำคัญของฝรั่งเศสมาแล้วมากมายทั้งพิธีอภิเษกสมรสของพระเจ้าเจมส์ที่5พิธีเถลิงราชของนโปเลียนงานฉลองสงครามโลกครั้งที่2และพิธีรำลึกเหยื่อสงครามนะครับมากันที่ปูตินกันหน่อยนะครับปูตินตอนนี้ก็ฮึกเหิมครับขู่ยิงมิซาลรุ่นใหม่โจมตีเคียฟเพิ่มนะครับหลังจากที่เมื่อวานนี้ก็ถล่มระบบพลังงานไปทั่วยูเครนแล้วนะครับวลาดิเมียร์ปูตินผู้นำรัสเซียขู่ยิงขีปนาวุธรุ่นใหม่โจมตีศูนย์กลางการตัดสินใจในเมืองหลวงของยูเครนคือกรุงเคียฟหลังจากที่ถล่มระบบพลังงานจนไฟดับกระทบประชาชนมากกว่า1ล้านคนก็เป็นการตอบโต้ที่ทางสหรัฐให้ยูเครนใช้ Army Tactic Missile System หรือ ATACMS ของสหรัฐและ Storm Shadow ที่สหราชอาณาจักรให้ Zelensky ใช้ในการโจมตีเข้าไปในรัสเซียก่อนนะครับนี่เป็นขีปนาวุธทิ้งตัวพิสัยกลางรุ่นใหม่ Intermediate Range Ballistic Missile ที่รัสเซียเรียกกันว่า Oreshnik นะครับแล้วก็มีโดรนอีก100ลำด้วยก็ถือว่าต้องจับตามองแหละครับว่าจะบานปลายไปถึงจุดไหนนะครับก่อนที่ทรัมป์จะเข้ามารับช่วงต่อจากไบเดนในวันที่20มกราคมส่วนอิสราเอลครับตกลงหยุดยิงกันได้เพียงแค่วันเดียวนะครับล่าสุดนั้นก็มีการโจมตีโกดังสำหรับเก็บจรวดของฮิซบอลลาห์ในภาคใต้ของเลบานอนโดยอ้างนะครับว่าตรวจพบกิจกรรมการก่อการร้ายที่โกดังแห่งหนึ่งในภาคใต้ของเลบานอนซึ่งถูกใช้เพื่อเก็บจรวดพิสัยกลางของกลุ่มฮิซบอลลาห์ซึ่งเครื่องบินรบของกองทัพอากาศสามารถสกัดภัยคุกคามนี้เอาไว้ได้ครับอีกความเคลื่อนไหวนึงที่น่าสนใจนะครับมาจากออสเตรเลียครับตอนนี้กฎหมายที่จะห้ามคนที่อายุต่ำกว่า16ปีเข้าถึงโซเชียลมีเดียเริ่มเป็นรูปเป็นร่างมากขึ้นแล้วนะครับโดยเมื่อวานนี้ทางวุฒิสมาชิกครับคะแนนเสียง34-19มีมติผ่านร่างกฎหมายห้ามเด็กอายุต่ำกว่า16ปีใช้สื่อสังคมออนไลน์หรือเข้าถึงโซเชียลมีเดียนะครับซึ่งก็มีบทลงโทษผู้ให้บริการที่ไม่ยอมปฏิบัติตามปรับเงินสูงสุดถึง50ล้านดอลลาร์ออสเตรเลียเลยนะครับแอนโทนีอัลบานิซีนายกออสเตรเลียก็บอกว่ากฎหมายนี้จำเป็นต่อการปกป้องเยาวชนจากอันตรายจากโซเชียลมีเดียซึ่งเป็นสิ่งที่หลายครอบครัวพูดเป็นเสียงเดียวกันแต่ว่าฝ่ายที่ต่อต้านกฎหมายนี้ก็ออกมาตั้งคำถามว่าการแบนนั้นจะทำอย่างไรและมันจะส่งผลกระทบต่อความเป็นส่วนตัวและการเชื่อมต่อทางสังคมของเยาวชนหรือไม่ซึ่งคำถามเหล่านี้ยังไม่ได้รับคำตอบนะครับ
ส่วนเกาหลีใต้ครับแหมบ้านเราอากาศก็เย็นสบายนะครับผมนั่งดูมณฑลบางกรวยของน้องพิมพ์ทุกเช้านะฮะรายงานอุณหภูมิแต่สู้เกาหลีไม่ได้ครับตอนนี้เผชิญกับหิมะตกหนักเป็นวันที่2แล้วนะครับเที่ยวบินหลายสิบเที่ยวนั้นถูกยกเลิกเรือข้ามฟากถูกระงับและมีรายงานผู้เสียชีวิตด้วยซ้ำนะครับอย่างน้อย4รายครับท่ามกลางสภาพอากาศที่หนาวเหน็บแม้ว่าสภาพอากาศจะเริ่มคลี่คลายลงนะครับแต่ว่า2วันที่ผ่านมานี้ถือว่าเกาหลีใต้นั้นอ่วมทีเดียวหิมะมาเร็วและมาหนักด้วยเช่นเดียวกันนะครับน้องโก้น้องพิมครับเป็นบ้านเราก็คือภาคใต้เนาะฝนมาแบบหนักมากพี่วีที่โซยาลาโอ้นี่ครับใช่ที่โซนี่ก็กลายเป็นหิมะอันนี้คือสัญญาณโลกร้อนเหมือนที่อาจารย์ธรธำรงนวสวัสดิ์เตือนเอาไว้เลยเนาะอัปเดตนิดนึงนะครับก่อนจบรายการเหตุการณ์สะพานถล่มที่ถนนพระรามที่2ล่าสุดผู้เสียชีวิตเพิ่มเป็น3รายและยังคงมีผู้สูญหายอีก3รายนะครับตอนนี้เจ้าหน้าที่เข้าพื้นที่เร่งให้การช่วยเหลืออยู่ครับแล้วก็ถ้าเกิดท่านไหนอยากจะดูไลฟ์เนี่ยทาง News 1ของเราส่งผู้สื่อข่าวลงไปที่พื้นที่น่ากลัวจริงๆยังไงผู้สื่อข่าวทุกท่านที่ไปก็ใช้ความระมัดระวังกันด้วยนะคะเอาละหมดเวลาสำหรับยามเช้าริมเจ้าพระยาเช้านี้นะคะจันทร์หน้ากลับมาพบกันใหม่ค่ะวันนี้ลาไปก่อนสวัสดีค่ะสวัสดีครับ